왕의 탄생을 축하하기 위해 고풍시어 음유시인들이 왕궁을 방문했습니다. 어머, 여기. 우와. 실제로 부르는 거야? 실제로 부르는 거야? 라이브예요? 라이브요? 라이브요? работ자라 너무 좋았어. 다 끝났어. 정말. 우와, 완전 멋있어. 뭐야? 태양도 참 아름다워 아, 맑은 태양도 참 아름다워 풍풍을 지나고 너가 옥창하네 시원한 바람 솔솔 불어올 때 하늘의 밝은 태양빛이 있다 아, 노래가 좋구만 만나, 만나 두 sole più bello인해 오, sole mio 살 fronte a te 오, sole 오, sole 오, sole mio 살 fronte a te 살 fronte a te 브라이구! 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 감사합니다 금붙이 하나씩 줘 얘들, 얘들 장난 아니다 이야... 얘들 금붙이 장난 아니야 이야, 멋있네 아니, 근데 솔직히 약간 가짜 즉위식이 너무 쓸데없이 구컬이라 이게 뭐야? 진짜 즉위식이야 뭐야? 오늘 새로운 초대 왕이 즉위하신답시기에 축하 무대를 꾸밀어 왔습니다 환영하오 감사하옵니다 신뢰가 안되면 자네들은 누구인가? 최종 우선팀 러브 포에 축하합니다 사실은 우리 라프엠을 모시기가 정말 힘든데